আসসালামু আলাইকুম সম্মানিত ভিউয়ার্স, বিশ্বর যে প্রান্ত থাকি আমার ভিডিও দেখরা সকলরে সালাম, শুভেচ্ছা, মোবারকবাদ জানাই। আশা করি যে যেখানো আছইন ভালা আছইন, আর দোয়া রইল সকল আল্লায় ভালা রাখতা। যাই হোক সম্মানিত ভিউয়ার্স, নিজর মারা মাছ, আপনার অর্গানিক মাছ, ইতা খাইতে আলাদা স্বাদ। অর্ধেক আপনারারে দেখাইমু সিটকি জালর মাঝে, আপনার সিটকি জাল দি কিলাখান আক্কি অর্ধেক আল্লাহর নিয়ামত মাছ ও দেখরানি আপনার, আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। অর্ধেক এক তরকারি মাছ উঠি গেছে একে ওই কি, ইটা একটা মুড়ি ফুলর সামনে আপনার সিটকি জাল দেওয়া না, সিটকি জালর ওই যে ইলান বাঁশও ধরে নাটানি না, বাঁশর মাথার মাঝে ফাটর বড় রশি এখান বান্ধিলিও, আর ওখানো যদি আগলস টান দিলাইলে আর কি, ইতা আমরা মারছি হুরু থাকতে, ইতা দি সিটকি জাল দিয়া আর কি। ইটারে সিটকি জাল কয়, আপনারা কিতা কইন সম্মানিত ভিউয়ার্স সকল, আপনারা এই জালটা কিতা জাল ডাকইন? ও দেখো আর একটা বড় মাছ আপনার এখন। এই গুল পানির মাঝে ইটা কি জাত মাছ অইতো পারে কউক্কা? দেখি আমরা মজা পাইয়ে যে কইন যে দেখি কউক্কা। তা আপনারা কউক্কা দর্শক, ইটা কি জাত মাছ অইতো পারে? তো ও দেখি লউক্কা, মাছটি অইলো বাঘা, ইটা কি আপনার দেখরানি আপনার কত বড় জায়ান্ট মাছ আপনার। ইটা কি আমরা সিলেটি অঞ্চলে কইয়া কি বাঘ মাছ কইলাই কি আমরা। তো আলহামদুলিল্লাহ, দেখরানি কত বড় মাছ। এ বেটা, এ বেটা, এলানতে লইছস রে বা, আমার বাগনা ফৌরস মিয়ার লাখান মাথার মাঝে লইছস। গর্দনার আড্ডি নু আগলস ভাঙ্গি যিবো, এত ওজন নাকি মাথার মাঝে লওয়া ঠিক নাই, তো বাঁশর লাখান ডিগডিগি ডাকের বেটার বড্ডি আর কি। যাই হোক, সম্মানিত ভিউয়ার্স, আল্লাহর কত নিয়ামত, অধ্যক্ষ শীতল মাছ আপনার ইটা প্রয়োজন নাকি, দেশর লাখান এলান ফ্রেশ নাই। যাই হোক, সম্মানিত ভিউয়ার্স, আপনারারে দেখাইলাম কিছু বড় মাছ, ছোট মাছ এবং বিদেশি প্রয়োজন মাছ আর কি। দোয়া করবা, চ্যানেলটা সাবস্ক্রাইব করবা। আসসালামু আলাইকুম রহমতুল্লাহ।